안녕하세요. 오늘도 어김없이 실감 켰어요. 오늘은 딸기무 편집으로 가져왔어요. 아니, 이분은 또 왜 저러는 거야. 나 말고도 미친 사람이 있었다니 충격이군. 그냥 나 차단을 날려버릴까? 예? 왜요? 제가 뭘 잘못했나요? 정답. 오케이 하셨지? 헤헤. 진짜요? 허리우 덜덜. 그럼 오케이야 그 바이러스에 걸리는데요? 냉냉. 됐다, 휴. 근데 이제 어떡하죠? 응응, 민유 안녕. 근데 너 그 소리 들었어? 지금 광고 중독 바이러스 퍼지고 있는 거. 민유 너 왜 그렇게 말을 떨어? 혹시... 잉? 난 아무 말도 안 했는데? 왜 혼자 깜짝 놀라는 거야? 근데 뭘 안 해? 나 원래 너 의심 1도 안 갔는데 급 너가 의심스러워졌어. 급전개 미쳤나봐. 알았어, 용서해줄게. 대신 해독제 퍼뜨려야 한다. 사실 나도 광고들 넘넘 좋아해서 공감 간다. 그럼 이 버전은 여기서 끝낼게요. 안녕하세요. 다시 실시간을 킨 채다입니다. 뭐래. 혼자 착각하지 마. 나 너 안 좋아해. 고백도 내가 찬 거고. 뭐래. 진짜 극혐이다. 미안 안 하지만 난 너 안 좋아한다고요. 진짜 말귀를 못 알아쳐먹... 와, 진짜 짜증난다. 나 남친 있다고. 제발 좀 꺼져. 휴, 이제 진짜 갔겠지? 진짜 개극혐. 진짜 변태냐? 너 이거 학교에 다 뿌리고 경찰에 신고한다. 진짜 이게 보자 하니까. 평생 못 알아쳐먹는다. 어쩔래? 갑자기 왜 혼자 급발진하고 난리야. 흐흐, 오셨네. 잘 가라. 흑흑흑흑흑흑흑흑흑. 안녕하세요. 이 버전은 제가 TMI를 하는 버전인데요. 갑자기 하고 싶어서 가져왔어요. 그리고 오잉즈 모집하고 있으니까 많이 참여해주세요. 대신 영상에 있는 양식 다 지켜주세요, 흰구. 제가 정말 열심히 영상 올릴 테니 구독과 좋아요 꾹꾹 눌러주세요. 히힛. 앞으로 더 노력하겠습니다. 그리고 이제부터 반신 안 받아요. 불쏘시 선방 겁니다. 요즘 밤모자가 너무 많이 생긴 것 같아서 참고로 저 지금 집에 혼자 있는데요. 언니랑 엄마 오기 전에 편집 다 끝내야 하는데 1분 꽉꽉 하려다가 귀찮아서 그냥 이 자막까지만 달게요. 그나저나 TMI 푸는 거 재밌네요. 히히. 앞으로 많이 들어갈 예정. 안녕하세요. 오늘만 몇 번째 실감 키는지 모르겠어요. 왜 괄호가 보이지? 이게 그 속마음이란 건가? 드디어 나한테도 이런 날이 오다니. 감사합니다. 이런, 말해버렸다.
헤헤, 사실 제가 속마음을 볼 수 있는 것 같아요. 히히. 여러분들이 말을 하실 때마다 뒤에 괄호로 여러분들의 속마음이 다 보인답니다. 히히. 사과님, 이거 구라 아니에요. 냉냉, 알겠어요. 근데 왜 이분은 괄호가 안 보이지? 언제 생각하실 건가요? 에? 아, 진짠 줄 알고 설렜는데 훌쩍. 뭐야, 이분들 무슨 생각을 하고 있는 거야? 덜덜덜. 그럼 이만 전 녹음을 마저 하러 갈게요. 뿅!